이 영상 안에 놀라운 비밀이 담겨 있다는데 들으셨어요? 무슨 소리가 들린다는 것일까? 누군가의 소름 끼치는 목소리가 들린다. 그 뭐라고 하는 거예요? 제가 듣고 학생들하고 좀 오랫동안 많이 들었는데 네. 저희들끼리는 지금 너무 무서워. 목소리는 무섭다며 두려움에 떨고 있었다. 들으시죠? 너무 무서워라고 들리는데요? 예. 저희도 너무 무서웠습니다. 연극영화과 1학년 학생들의 촬영 도중 생긴 일이라는데 하지만 영화의 내용이 공포영화와는 거리가 먼 데다 무섭다는 대사도 전혀 없었다. 이제 편집하고 이제 소리만 따는 부분을 좀 확인하기 위해서 딱 돌려봤는데 좀 중간에 이상한 소리가 섞여 있더라고요. 그 소리 자꾸 되돌려서 듣다 보니까 왠지 사람 음성 같아서 현장에 있었던 친구는 누구였어요? 현장에 있던 사람들은 이 괴이한 음성이 귀에 들렸을까? 처음에 매미 소리랑 바람 소리만 들렸는데 와서 편집하러 보니까 저 소리가 들어갔던 것 같아요. 다른 사람들은 없었어요, 현장에서? 네, 저희 둘만 있었어요. 주변에 아무도 없었어요? 아무도 없어요. 실제 촬영 영상을 살펴봐도 영화에 사용될 오디오만을 채취하던 상황이라 녹음하는 두 학생 외에 다른 사람은 보이지 않는다. 촬영이 있었던 것은 열흘 전. 현장에 가보면 뭔가 단서를 찾을 수 있지 않을까. 바로 저기 여기 바로 앞에. 여기 앞에, 여기? 촬영 때와 같은 시각인 오후 3시경. 인근에서 사람의 흔적을 찾기란 어려웠다. 또 오디오만을 따로 녹음하던 상황이라 아이들은 소리에 무척 민감했다고. 멀리서 들리는 소리가 안 들려요. 만약 누가 고함을 쳤으면 저희가 들렸을 텐데 아무것도 안 들렸었어요. 가장 가까운 인가도 100여 미터 이상 멀리 떨어져 있었다. 사람들 저쪽 좀 자주 가는 편인가요? 잘 안 가요? 저때 많이는 안 다니죠. 네. 근데 대구 저쪽으로는 좀 많이 다녀요. 애초에 사람은 거의 다니지 않는 곳이다. 혹시 아는 목소리일지 들려줘 봤는데 여자 목소리네. 여자 목소리가 젊은 여자. 너무 무서워 이랬는데 귀신이 있나 봐. 소름 끼치는 목소리잖아요. 이렇게 좀 가라앉은 목소리. 진짜 무서워서 그런 것 같아요. 말 그대로 귀신이 곡할 노릇. 과연 이 소리의 정체가 무엇인지 음향 전문가들에게 분석을 의뢰해봤다. 바람소리나 동물의 소리가 아주 우연히 마치 사람의 말소리처럼 들릴 가능성은 없을까? 잡음을 최대한 제거를 하고 한번 그 의문의 소리 부분만 한번 들려드리도록 하겠습니다. 예. 상당히 또렷또렷한 발음으로 너무 무서워. 이제 이 성대 톤을 봤을 때 20대 전후의 여성의 목소리 이게 분명하고 한국 사람의 음성이고 여성의 음성이고 신장이 155 미만의 여성으로 추정이 되고요. 틀림없는 젊은 여자의 목소리. 촬영 당시엔 여자아이들이 없었다곤 하지만 혹시 너무 무서워요. 너무 무서워요. 편집 과정 중에 말소리가 잘못 들어간 것은 아닐까? 화면 속 소리와 유사점을 분석해봤다. 의문의 목소리가 0.8초 정도로 너무나 짧아서 이게 이제 좀 한계에 있거든요. 길이가 조금 짧아 분석에 어려움이 있었지만 하늘 색깔이 이제 보내준 4명의 이 여성의 목소리를 이렇게 비교를 해보니까요, 이게 정확하게 일치하는 데이터가 찾아지지 않고 있습니다. 분명히 서로 다른 목소리. 게다가 편 조작이라고 얘기를 하는데 그런 과정으로 이 파일이 만들어졌을 가능성은 없다고 봅니다. 하지만 거기엔 분명 누군가 있었다. 그 마이크를 대고 그 마이크로 인해서 소리가 들어온 거는 확실합니다.